नमो भगवते वासुदेवाय। ओम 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 नमो नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో మనము 4వ స్కందమైనటువంటి దానిలోని 13వ అధ్యాయంను మనము చూస్తూ ఉన్నాం. ధ్రువుని యొక్క వంశజుల క్రమము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 32, 33 మరియు 34 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 32వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తథా సాదయ భద్రం తే తథా సాదయ భద్రం తే తథా సాదయ భద్రం తే ఆత్మానం సుప్రజం నృపా ఆత్మానం సుప్రజం నృపా ఆత్మానం సుప్రజం నృపా ఇష్టస్తే పుత్రకామస్య ఇష్టస్తే పుత్రకామస్య ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్ పుత్రం దాస్యతి యజ్ఞభుక్ పుత్రం దాస్యతి యజ్ఞభుక్ తథా సాదయ భద్రం తే ఆత్మానం సుప్రజం నృపా తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా తథా సాదయ భద్రం తే ఆత్మానం సుప్రజం నృపా తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా
ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. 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 తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృప. ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా. పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. హరే కృష్ణ. నిన్న చదవని వాళ్ళు ఫస్ట్ హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, నిన్న చదివిన వాళ్ళు తీసేయండి ఒకవేళ హ్యాండ్ ఎవరైనా రైజ్ చేస్తే. హరే కృష్ణ. ఓకే. బాల సరస్వతి మాతాజీ, మీనకా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. తథా సాధయ భద్రంతే ఆత్మానం సుప్రజం నృపా. ఇష్టస్తే పుత్రకామస్య పుత్ర దాస్యతి యజ్ఞభుక్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా. ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. ధన్యవాదాలు ప్రభుజీ. శ్రీదీప మాతాజీ, సుధా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా. ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా సాధయ భద్రం తే ఆత్మానం సుప్రజం నృపా. ఇష్టస్తే పుత్రకామస్య పుత్రం దాస్యతి యజ్ఞభుక్. హరే కృష్ణ ప్రభుజీ, థ్యాంక్ యూ. హరే కృష్ణ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. తథా తథా అందువలన, అందువలన సాధయ సాధయ యజ్ఞమును నిర్వహింపుము, యజ్ఞమును నిర్వహింపుము, భద్రం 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 శుభము కలుగుగాక, శుభము కలుగుగాక, తే తే నీకు నీకు ఆత్మానం ఆత్మానం నీ యొక్క నీ యొక్క సుప్రజం సుప్రజం ఉత్తమ పుత్రుడు కలుగుటకు, ఉత్తమ పుత్రుడు కలుగుటకు, నృపా కృపా రాజా రాజా ఇష్టః ఇష్టః అర్చింపబడి, అర్చింపబడి తే తే నీచే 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 పుత్రకామస్య పుత్రకామస్య పుత్రుని పొందగోరునట్టి, పుత్రుని పొందగోరునట్టి పుత్రం పుత్రం పుత్రుని పుత్రుని దాస్యతి దాస్యతి అతడు వసుగును, అతడు యజ్ఞభుక్ యజ్ఞభుక్ యజ్ఞభోక్తయగు భగవానుడు. భగవానుడు. శ్రీ కృష్ణ. భావము ప్లీజ్ రిపీట్. రాజా రాజా నీకు శుభమగుగాక, నీకు శుభమగుగాక. నీకు పుత్రుడు లేడు పుత్రుడు లేడు కాని కానీ నీవు వెంటనే నీవు వెంటనే దేవదేవుని ప్రార్థించి దేవదేవుని ప్రార్థించి ప్రార్థించి పుత్రుని అడిగినచో పుత్రుని అడిగినచో మరియు మరియు తత్ప్రయోజనార్థమై ప్రయోజనార్థమై యజ్ఞము చేసినచో చేసినచో యజ్ఞభోక్తయగు యజ్ఞభోక్తయగు
ఆ భగవానుడు ఆ భగవానుడు భగవానుడు నీ కోరికను తీర్చగలడు. నీ కోరికను తీర్చగలడు. తీర్చగలడు. సో శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయం 33వ శ్లోకము. తథా స్వభాగ ఇదేయాని తథా తథా స్వభాగదేయాని స్వభాగేయాని తథా స్వభాగదేయాని స్వభాగేయాని గ్రహీష్యంతి దివౌకసః గ్రహీష్యంతి గ్రహీష్యంతి దివౌకసః గ్రహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాద్ యజ్ఞ పురుష సాక్షాద్ యజ్ఞ పురుష సాక్షాద్ అపత్యాయ హరిర్వృతః అపత్యాయ హరిర్వృతః అపత్యాయ హరిర్వృతః తథా స్వభాగదేయాని గ్రహీష్యంతి దివౌకసః తథా స్వభాగదేయాని గృహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాద్ అపత్యాయ హరిర్వృతః యజ్ఞ పురుష సాక్షాద్ అపత్యాయ హరిర్వృతః తథా స్వభాగదేయాని గ్రహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాద్ అపత్యాయ హరిర్వృతః హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తదా స్వభాగధేయాని గ్రహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాత్ అపత్యాయ హరిర్వృతః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తథా స్వభాగధేయాని గ్రహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాద్ పత్యాయ హరివృతః. హరే కృష్ణ. నాగరత్న మాతాజీ, బృంద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. తథా స్వభాగధేయాని గృహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాత్ అపత్యాయ హరివృతః. ధన్యవాదాలు ప్రభుజీ.
हरे कृष्ण प्रभु जी। तथा स्वभागधेयानि ग्रहीष्यन्ति दिवौकसः यद्यज्ञ पुरुषः साक्षात् अपत्याय हरिर्वृतः। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము భాష్యం చూద్దాము. తథా तथा అంతటా अंतटा అంతటా స్వభాగధేయాని స్వభాగధేయాని తమ యజ్ఞ భాగములను तम తమ यज्ञ యజ్ఞ భాగములను గ్రహిష్యంతి గ్రహిష్యంతి స్వీకరింతురు స్వీకరింతురు దివ ఓకసః దివోకసః దేవతలందరును దేవతలందరూ యత్ యత్ కారణమున కారణమున యజ్ఞ పురుషః యజ్ఞపురుషః సమస్త యజ్ఞభోక్త సమస్త యజ్ఞభోక్త సాక్షాత్ సాక్షాత్ సాక్షాత్తుగా సాక్షాత్తుగా అపత్యాయ అపత్యాయ పుత్రుని బడయు ప్రయోజనమునకు ప్రయోజనమునకు హరిహి శ్రీహరి శ్రీహరి వృతః వృతః ఆహ్వానింపబడినప్పుడు ఆహ్వానింపబడినప్పుడు హరే కృష్ణ. సో భావము ప్లీజ్ రిపీట్. నీ పుత్రవాంఛ తీరుటకై సమస్త యజ్ఞముల పరమభోక్తయగు శ్రీహరిని ఆహ్వానించినప్పుడు అతనితో పాటుగా దేవతలు అందరూ విచ్చేసి తమ యజ్ఞ భాగములను గైకొనెదరు. శ్రీ కృష్ణ భాష్యము. భాష్యము. ఎప్పుడు యజ్ఞమును నిర్వహించినను దాని ఉద్దేశ్యము సమస్త యజ్ఞ ఫలభోక్తయగు విష్ణువుని సంతృప్తి పరచుటయే అయ్యుండును. సాక్షాత్తుగా విష్ణు భగవానుడే యజ్ఞస్థలకి అరుదించినప్పుడు దేవతలందరూ సహజంగానే తమ ప్రభువుని అనుసరించుచు వచ్చి యజ్ఞ భాగములను గైకొనెదరు. సారాంశమేమనగా యజ్ఞ నిర్వహణము విష్ణు కొరకే గాని దేవతల కొరకు కాదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇంకా ఈ 34వ శ్లోకాన్ని చూసినట్లయితే ఈ విధంగా చెప్తూ ఉన్నారు. హరే కృష్ణ. తాం స్థాన కామాన్ హరిర్దత్ తాం స్థాన్ కామాన్ హరిర్దద్యాద్ తాం స్థాన్ కామాన్ హరిర్దద్యాద్ తాం స్థాన్ కామాన్ హరిర్దద్యాద్ యాన్ యాన్ కామయతే జనః यान् యాన్ కామయతే జనః यान् कामयते जनः యాన్ కామయతే జనః यान् కామయతే జనః
ఆరాధితో యతైవైషా ఆరాధితో యథైవైషా వైశ్య ఆరాధితో యతైవైషా ఆరాధితో యతైవైశ్య ఆరాధితో యతైవైషా ఆరాధితో యథైవైషా తథా పుంసాం లోపదయః తథా పుంసాం లోపదయః తథా పుంసాం ఫలోదయః తథా పుంసాం ఫలోదయః తథా పుంసాం ఫలోదయః తథా పుంసాం ఫలోదయః తాంస్తాన్ కామాన్ హరిర్దద్యాధ్యాన్ కామయతే జనః తాంస్తాన్ కామాన్ హరిర్దద్యాన్ కామయతే జనః తాంస్తాన్ కామాన్ హరిర్దద్యాధ్యాన్ కామయతే జనః తాంస్తాన్ కామాన్ హరిర్దద్యాన్ కామయతే జనః ఆరాధితో యతైవైషా తథా పుంసాం ఫలోదయః ఆరాధితో యతైవైషా ఫలోదయః ఆరాధితో యతైవైషా తథా పుంసాం ఫలోదయః ఆరాధితో యతైవైషా ఫలోదయః హరే కృష్ణ మొత్తం శ్లోకం తాంస్తాన్ కామాన్ హరిర్దద్యాన్ యాన్ కామయతే జనః ఆరాధితో యతైవైషా తథా పుంసాం ఫలోదయః తాంస్తాన్ కామాన్ హరిర్దద్యాన్ కామయతే జనః ఆరాధితో ఫలోదయ. హరే కృష్ణ విశాలవతి మాతాజీ చాముండేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ. తాంస్తాన్ కామాన్ హరిర్దద్యాన్ తాన్ కామయతే జనః ఆరాధితో యతైవైష తథా పుంసాం ఫలోదయః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభు ప్రణామాలు. తాంస్తాన్ కామాన్ హరిర్దద్యాన్ యాన్ కామయతే జనః ఆరాధితో యథైవైషా తథా పుంసాం ఫలోదయః. హరే కృష్ణ ప్రభు. హరే కృష్ణ గిరిజా మాతాజీ శశికళ మాత హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తాంస్తాన్ కామాన్ హరిర్దద్యాన్ యాన్ కామయతే జనః ఆరాధితో యథైవైష తథా పుంసాం ఫలోదయః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తాంస్తాన్ కామాన్ హరిర్దద్యాన్ యాన్ కామయతే జనః ఆరాధితో యదైవైషా తథా పుంసాం ఫలోదయః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల అర్థాలు భావము మరియు భాష్యాన్ని చూద్దాము. తాన్ తాన్ ఆయా కామాన్ వాంఛిత ఫలములు హరిహి భగవానుడు దద్యాత్ వసుగును యాన్ యాన్ అన్నింటినీ కామయతే కోరికలు జనః
జనః పురుషుడు పురుషుడు ఆరాధితః ఆరాధితః పూజింపబడి పూజింపబడి యథా యథా వలే వలె ఏవా ఏవ నిక్కముగా నిక్కముగా ఏషః ఏషః దేవదేవుడు దేవదేవుడు తథా తథా అట్లే అట్లే పుంసాం పుంసాం మానవుల యొక్క మానవుల యొక్క ఫల ఉదయ ఫల ఉదయః ఫలము ఫలము హరే కృష్ణ. భావము కర్మకాండ అంతర్గతమైన కర్మకాండ అంతర్గతమైన యజ్ఞమును నిర్వహించువాడు యజ్ఞమును నిర్వహించువాడు ఏ కోరికను కోరి ఏ కోరికను కోరి దేవదేవుని అర్చించునో దేవుని అర్చించును అద్దానిని దానిని తప్పక పొందగలడు. తప్పక హరే కృష్ణ. భాష్యం. తప్పక పొందగలడు. హరే కృష్ణ. భాష్యము. ఆరాధించువాని కోరికను అనుసరించి తాను వరములు నిత్తునని శ్రీకృష్ణ భగవానుడు భగవద్గీతలో పలికెను. ఈ భౌతిక జగమున బద్ధులైన జీవులందరకు భగవానుడు వారికి ఇష్టమైన రీతిలో పనిచేయుటకు పూర్ణ స్వాతంత్ర్యమును వసుగును. కానీ ఆ విధముగా పనిచేయుటకు బదులు తనను శరణజొచ్చుటయే ఉత్తమమని భక్తునితో అతడు పలుకును. ఏలయనా భక్తుని భావమును ఆ దేవదేవుడే స్వీకరింపగలడు. భక్తునికి కామ్యకర్మ రతునికి భేదము అదియే. కామ్యకర్మ రతుడు తన కర్మఫలములను భోగించుచుండగా భగవన్ నిర్దేశమున గల భక్తుడు మాత్రము భక్తి యోగమున పురోగమించి జీవిత చర్మగమ్యమైన భగవద్ధామమును పొందును. ఈ శ్లోకంలో కామాన్ అనగా ఇంద్రియ భోగ కోరికలు అను పదము ప్రధానమైనది. భక్తుడు సమస్త కోరికల నుండి విడివడియుండును. అతడెల్లప్పుడూ ఇంద్రియ భోగమునకు సంబంధించిన సమస్త కోరికలను వీడియుండును. అన్యాభిలాషిత శూన్యం. అతని ఏకైక లక్ష్యము భగవత్ ప్రీతియే. కామ్యకర్మ రతునికి భక్తునికి భేదము అది ఏ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకాలు. ఈ శ్లోకాలకు ఇస్కాన్ సంస్థాపక ఆచార్యులు ఇచ్చినటువంటి వివరణము. సో హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మరి అంగమహారాజు యజ్ఞ నిర్వహణ చేస్తూ ఉన్నటువంటి సందర్భంలో దేవతలు యజ్ఞ భాగాలను స్వీకరించడానికి రాకపోవడం వల్ల మరి
ఆ ఋత్వికుల యొక్క అనుమతితో ఆయన ఆ సదస్సులో ఆ పురోహితులను, యజ్ఞం నిర్వహిస్తూ ఉన్నటువంటి పురోహితులను అడుగుతూ ఉన్నాడు ఆయన. సో మరి బ్రాహ్మణులారా, నా అపరాధం ఏమిటో నాకు తెలియచేయండి. ఇంతగా ఆహ్వానిస్తున్నా దేవతలు పాల్గొనడం లేదు, వాళ్ళు వాళ్ళ యొక్క యజ్ఞ భాగాలను స్వీకరించడం లేదు అని అడిగితే, అప్పుడు ప్రధాన పురోహితుడైనటువంటి ఆయన చెప్తున్నాడు రాజుతో, ఓ రాజా, ఈ జన్మలో నీవెట్టి పాపము చేయలేదు, మనసులో కూడా ఎటువంటి పాపం చేయలేదు కనుక నీవు కించెత్తు అయినా కూడా ఏ కొంచెమైనా అపరాధివి కావు. కానీ నీవు పూర్వజన్మలో చేసిన పాపం ఫలంగా మరి ఇప్పుడు నీవు పుత్రరహితుడు అయ్యావు. కాబట్టి ఆ పుత్రరహితుడు అయినటువంటి కారణంగా మరి ఈ యజ్ఞమునకు దేవతలు ఆహ్వానం అంటే రావడం లేదేమో అనేటువంటి విధంగా వాళ్ళు చెప్పి ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నారు. ఎందుకంటే అంగమహారాజు అడిగినటువంటి దానికి వాళ్ళు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఈరోజు ఈ శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశము. సో ఈ క్రమంలోనే మరి వారు చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి ఈరోజు ఈ శ్లోకము. తతా సాతయ భద్రం తే ఆత్మానం సుప్రజం నృప ఇష్టస్తే పుత్ర కామస్య పుత్రం దాస్యతి యజ్ఞభుక్. ఓ రాజా, నీకు శుభమగుగాక. మరి నీకు పుత్రుడు లేడు, కానీ నీవు వెంటనే దేవదేవుని ప్రార్థించి పుత్రుని అడిగినట్లయితే దాని ప్రయోజనం కొరకు, అంటే పుత్రుని పొందేటువంటి ప్రయోజనార్థమై నీవు యజ్ఞమును ఆచరించినట్లయితే యజ్ఞభోక్త అయినటువంటి భగవానుడు నీ యొక్క కోరికలను నెరవేర్చగలడు అంటూ వాళ్ళు ఇక్కడ చెప్తూ ఉన్నటువంటి కొనసాగింపుగా చెప్తూ ఉన్నారు వాళ్ళు. ఋత్వికులు అంగమహారాజుతో ఇంకా కొనసాగించి, ఓ రాజా, నీకు మంగళం కలుగుగాక. మంచి సంతానాన్ని పొందడానికి తగిన యజ్ఞాన్ని నిర్వహించు. నీవు పుత్ర సంతానం కోరుతున్నావు కాబట్టి యజ్ఞ ఫలాన్ని స్వీకరించే భగవంతుడు నీకు కుమారుణ్ణి ఇస్తాడు అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ మనం గమనించవలసినటువంటి అంశము, ఈ శ్లోకంలో ఋత్వికులు మరి నీవు యజ్ఞం చెయ్యి దేవతల కోసం, దేవతలు నీకు కుమారుడు ఇస్తారు అని చెప్పలే. ఏం చెప్తున్నారు ఋత్వికులు? నీవు యజ్ఞమును నిర్వహించినట్లయితే యజ్ఞ ఫలాన్ని స్వీకరించేటువంటి భగవంతుడే నీకు కుమారుణ్ణి ఇస్తాడు అని చెప్తున్నారు. అందుకే యజ్ఞభుక్, యజ్ఞ ఫలాన్ని స్వీకరించేటువంటి ఆ దేవదేవుడే నీకు కుమారుణ్ణి ప్రసాదిస్తాడు. అంటే యజ్ఞము ఎవరి కొరకు చేయబడుతుంది అనేటువంటిది ఇక్కడ దీని వెనకున్నటువంటి ఆ పరమార్థము మనము ఈ శ్లోకంలో గ్రహించవచ్చు. సో కాబట్టి మనకి అంగమహారాజు కోరినటువంటిది పుత్రుడు కావాలి అని కోరుకున్నటువంటిది. సో ఆ కోరికను నెరవేరే విధంగా నీవు మరి ఆయన్ని చేస్తూ ఉన్నారు. ఎందుకంటే భగవద్గీతలో చెప్పినట్లుగా శ్రీకృష్ణ భగవానుడే భగవద్గీతలో చెప్తారు, భౌతిక కోరికలతో చేస్తే తాత్కాలిక ఫలితాలు వస్తాయి, భగవంతునికి శరణాగతి అయినట్లయితే మరి శాశ్వతమైనటువంటి ఫలితం వస్తుంది. కానీ భగవంతుడు కోరికలను నెరవేరుస్తాడు. ప్రతి కోరిక శ్రేయస్సుకు దారితీస్తుంది అనేటువంటిది ఇక్కడ మనకి కాదు అనేటువంటిది ఒక విషయము ఈ శ్లోకం ద్వారా మనకి తెలుస్తూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా మనకి తెలుస్తూ ఉన్నటువంటిది. సో కనుకనే ఇంకా వాళ్ళు కొనసాగింపుగా చెప్తూ ఉన్నారు, తథా స్వభాగ దేయాని గ్రహీష్యంతి దివౌకసః యజ్ఞ పురుష సాక్షాద్
అపత్యాయ హరిర్వృతః. సో నీ పుత్రవాంఛ తీరుట కోసం సమస్త యజ్ఞముల పరమభోక్త అయినటువంటి శ్రీహరిని ఆహ్వానించినప్పుడు ఆయనతో పాటు దేవతలందరూ విచ్చేసి తమ తమ యజ్ఞ భాగాలను కూడా మరి కొనిపోతారు. ఎందుకంటే మనకి ప్రధానమంత్రి లేదా రాష్ట్రపతి వచ్చిందనుకోండి ఒక దగ్గరికి, ఖచ్చితంగా ఆ ప్రదేశంలో ఉన్నటువంటి మంత్రులు, ఎమ్మెల్యేలు అందరూ కూడా వచ్చేస్తారు కదా. అంటే ఒక దగ్గర ఎక్కడైనా ప్రభుత్వపరమైనటువంటి మీటింగ్ అనేది ఏదైనా జరుగుతూ ఉన్నట్లయితే, ఒక జిల్లాలోనే జరుగుతుంది అనుకున్నట్లయితే, ముఖ్యంగా ఉదాహరణకి ఒక రాష్ట్రంలో జరుగుతూ ఉంటే ముఖ్యమంత్రి వచ్చిందంటే ఖచ్చితంగా ఆ జిల్లాలో ఉన్నటువంటి మంత్రులు, ఎమ్మెల్యేలు, ప్రభుత్వ కార్యంగా ఉన్నప్పుడు, పార్టీ ఉన్నప్పుడు అది వేరు అనుకోండి, ఎమ్మెల్యేలుగా ఉన్నప్పుడు ఎమ్మెల్యేలు అందరూ అక్కడ ఉండేటువంటి ఆ జిల్లాలో ఉండేటువంటి యంత్రాంగం అంతా కూడా అక్కడికి వస్తుంది. అదేవిధంగా నీవు దేవదేవుడైనటువంటి శ్రీహరిని ఆహ్వానించినట్లయితే ఆయన ఎలాగో వచ్చి, ఆయన వచ్చిందంటే ఆయనతో పాటుగా మిగిలిన వాళ్ళందరూ కూడా వస్తారు అనేటువంటిది ఇక్కడ చెప్పబడినటువంటి అంశం. సో కనుకనే మనం ఎప్పుడు యజ్ఞాన్ని నిర్వహించినా దాని యొక్క ఉద్దేశ్యం మాత్రం సమస్త యజ్ఞ ఫలభోక్త అయినటువంటి విష్ణువుని సంతృప్తి పరుచుటయే అయి ఉండును అంటూ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నటువంటి. మరి సాక్షాత్తుగా విష్ణు భగవానుడే యజ్ఞస్థలికి వచ్చినట్లయితే ఖచ్చితంగా మిగిలిన వాళ్ళందరూ కూడా అక్కడికి వచ్చేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే మరి ఖచ్చితంగా వాళ్ళందరూ కూడా అక్కడికి రావలసినటువంటి అంశమే ఉంటుంది. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా ఒక ప్రధానం అయినటువంటి ఆయన వచ్చినప్పుడు మరి తప్పక మిగిలిన వాళ్ళు కూడా వచ్చేటువంటి. సో కాబట్టి మరి ఇక్కడ సంతానం కోసం స్వయంగా యజ్ఞ పురుషుడైనటువంటి భగవాను హరిని, శ్రీహరిని ఆరాధించినప్పుడు దేవతలు కూడా వచ్చి తమ తమ యజ్ఞ భాగాలను స్వీకరిస్తారు అంటూ చెప్తున్నటువంటి. సో కాబట్టి ఇక్కడ ముఖ్యంగా చెప్తూ ఉన్నటువంటి యజ్ఞాలకు అసలైనటువంటి భోక్త, అధిపతి మరి శ్రీహరి అనేటువంటిది, అంటే లక్ష్యము ఆ భగవంతుడి కొరకే యజ్ఞ యొక్క లక్ష్యము అనేటువంటిది మనకి. ఎందుకంటే మనకి భగవద్గీతలో కూడా చెప్తారు, శ్రీకృష్ణ భగవానుడే చెప్తారు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం, సమస్త యజ్ఞాలకు తపస్సులకు నేనే భోక్తను అంటూ ఆ భగవంతుడే తెలియచేసినటువంటి అంశం. హరే కృష్ణ. ఆ శ్లోకాన్ని పూర్తిగా చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు, ఒకరికి అవకాశం ఇస్తాము. ఎవరైనా భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అనేటువంటి దాన్ని. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. 5.29 భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిం రుచ్యతి. హరే కృష్ణ. హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. 5.29 భోక్తారాం యజ్ఞ తపసాం సర్వలోకా మహేశ్వరాం జ్ఞాత్వా మాం. హరే కృష్ణ. శాంతి సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్యతే. అదే మరుపు అన్నది ఎంత గొప్పదో క్షణక్షణం. హరే కృష్ణ ప్రభుజీ. గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. 5వ అధ్యాయము 29వ శ్లోకం. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్యతి. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఓకే, ఇంకా చాలా మంది ఉన్నట్టున్నారు. సరే వద్దులేండి ఇక, ఎందుకంటే టైం. హరే కృష్ణ. సో మరి ఆ విధంగా భగవంతుడే చెప్తూ ఉన్నారు, సర్వయజ్ఞాలకు భోక్త. కాబట్టి యజ్ఞాలకు అసలైనటువంటి భోక్త, అధిపతి, లక్ష్యము ఆ భగవంతుడే. మరి ఇంతకుముందు వాళ్ళు ఆలోచించినట్లుగా దేవతలు యజ్ఞ భాగాలను స్వీకరించినప్పటికీ కూడా ఆ యజ్ఞానికి కేంద్ర బిందువు మాత్రము ఆ శ్రీహరి అనేటువంటిది మరి ఇక్కడ మరి ఎందుకు రాలేదు
అప్పుడు మరి శ్రీహరే కదా, మరి వాళ్ళు వచ్చి చేసుకోవచ్చు కదా అంటే అక్కడ అంగమహారాజు పైన ఎటువంటిది లేదు. సో కాబట్టి ఇక్కడ అంగమహారాజుకు ఉన్నటువంటి లోపాన్ని పూరించడానికి ఆ భగవంతుని యొక్క సంకల్పం వలన జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ అంగమహారాజు జీవితంలో ఉన్నటువంటి ఆ సంతాన సంబంధమైనటువంటి కర్మఫలాన్ని తెలియచేయడంకు వారు రాకపోవచ్చు అనేటువంటిది ఇక్కడ అర్థమవుతుంది. సో ఆ క్రమంలోనే అతడు ప్రత్యేకమైనటువంటి పుత్రకామేష్టి యజ్ఞం చేయడానికి మరి ఇక్కడ పూనుకున్నటువంటిది. సో మరి ఆ శ్రీహరిని సంతానం కోసం పుత్రకామేష్టి యాగం చేసినప్పుడు దేవతలు కూడా వస్తారు. అప్పుడు వాళ్ళంతా కూడా మరి వచ్చేసి ఆ భాగాలను స్వీకరిస్తారు అనేటువంటిది మనకి ఇక్కడ చెప్పుకోవచ్చు. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా మనము ఒక రాజ్యంలో ఉన్నటువంటి అధికారులందరూ కూడా రాజు ఆదేశం ప్రకారంగా పనిచేస్తారు. రాష్ట్రాల్లో అయితే ముఖ్యమంత్రి ప్రకారంగా, దేశంలో అయితే ప్రధానమంత్రి ప్రకారంగా, జిల్లాలో అయితే ఒక కలెక్టర్ ఆధీనం, ఆ విధంగా మనకు కొంత ఉంటుంటుంది కదా. సో ఆ విధంగా మరి శ్రీహరి సంతృప్తి చెందినట్లయితే సమస్త దేవతలు కూడా సంతృప్తి చెందుతారు. కాబట్టి మళ్ళీ విడివిడిగా మనము ఆ దేవతార్చనం చేయవలసినటువంటి అవసరం లేదు అనేటువంటిది చాలా స్పష్టంగా మనకి ఇక్కడ ఈ శ్లోకాల ద్వారా తెలుస్తూ ఉన్నటువంటి అంశం కూడాను. ఎందుకంటే ఇంతకుముందు శ్రీల ప్రభుపాదులు వారు ఎప్పుడూ కూడా మనకు చెప్తూ ఉంటుంటారు, మూలానికి నీళ్లు పోస్తే కొమ్మలకు ఆకులు అన్నీ కూడా అవే సంతృప్తి చెందుతాయి. అంతేగాని విడివిడిగా ఒక కొమ్మకి ఇన్ని నీళ్లు, ఆకుకి ఇన్ని నీళ్లు అని పోయాల్సిన అవసరం లేదు. చెట్టు యొక్క మొదల్లో పోస్తే ఆ చెట్టుకి అన్నిటికీ అందులో ఉండేటువంటి ప్రతిదానికి కూడా అందుతుంది. అలాగే హరిని ఆరాధించడం అంటే మూలానికి నీరు పోయడము అని చెప్తూ ఉంటారు, ఆ శ్రీహరిని ఆరాధించడం అంటే. సో కాబట్టి శ్రీహరిని ఆరాధించినటువంటి వాళ్ళు సమస్త దేవతలను ఆరాధించిన వాళ్ళు అవుతారు. అంటే దేవతలు కూడా సంతృప్తి చెందుతారు. వాళ్ళు మమ్మల్ని ప్రత్యేకంగా ఆరాధించలేదు అని అలిగి మూలను కూర్చోరు. వాళ్ళు శ్రీహరిని ఆహ్వానించినట్లయితే ఇట్లా ఎలాగైతే ఒక రాజ్యంలోకి ప్రధానం వీళ్ళు వచ్చినప్పుడు మిగతా వాళ్ళంతా ఇష్టం ఉన్నా లేకపోయినా వచ్చేటువంటి పరిస్థితులు ఉంటుంది. ఒక్కొక్కసారి ఏవైనా చిన్న చిన్న అసంతృప్తులు ఉన్నా అవన్నీ ఉండవు, రావాల్సిందే, ఖచ్చితంగా రావాల్సిందే. సో కాబట్టి ఏవి కూడా ఉండవు. వీళ్ళ ఇది భౌతిక జగత్తు కాబట్టి వీళ్ళకుంటే అసంతృప్తులు, వేరు వేరు పార్టీలు అనేటువంటివి ఉంటాయి. కానీ భగవంతుని విషయంలో దేవతలకు దాదాపుగా ఉండదు. ఎప్పుడైనా వాళ్ళకు కూడా మాయ ఆవరిస్తే అది ఎలాగూ భగవంతుడు తీర్చేస్తాడు. బ్రహ్మకు తీర్చినట్లుగాను, ఇంద్రుడికి తీర్చినట్లుగాను. సో అందరికీ కూడా వారి వారి యొక్క స్థితులు ఏంటో తెలియచేసేటువంటి స్థితి భగవంతుడు మళ్ళీ చేస్తూనే ఉంటుంటాడు. సో కాబట్టి దేవతలు గౌరవనీయులే. అలా అని చెప్పేసి దేవతలను మనం ఏమీ కూడా కించపరచవలసినటువంటి ఇది లేదు. అందుకే అక్కడ అన్నారు, దేవతలు ఉపేక్షించబడలేదు, అవమానించబడలేదు అంటూ చెప్పారు. సో కాబట్టి దేవతలు గౌరవనీయులే, కానీ యజ్ఞ పురుషుడు మాత్రం హరే, యజ్ఞ భోక్త మాత్రము హరే, యజ్ఞ ఫల ప్రదాత కూడా హరే. అది ఇక్కడ ఋత్వికులు అంగమహారాజుకు చెప్తూ ఉన్నటువంటి విషయం ద్వారా మనం అవగాహన చేసుకోవలసినటువంటి ఈ అంశము. ఇంకా చివరి 33వ శ్లోకంలో 34వ శ్లోకంలో మనకి ఋత్వికులు అంగమహారాజుతో చెప్పినటువంటి ఇంకొక తత్వాన్ని కూడా మనము చూడవచ్చు. ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి తాంస్తాన్ కామాన్ హరిర్దద్యాధ్యాన్ యాన్ కామ యతే జనః ఆరాధితో యతైవైష తథా పుంసాం ఫలోదయః. సో మరి ఇంకా చెప్తున్నారు, కర్మకాండ అంతర్గతమైనటువంటి యజ్ఞమును నిర్వహించువాడు ఏ కోరికను కోరినా దేవదేవుణ్ణి అర్చించునో, అంటే ఏ కోరికను కోరుకుంటూ దేవదేవుణ్ణి అర్చిస్తాడో దానిని ఆ దేవదేవుడు తప్పక తీరుస్తాడు, దానిని తప్పక పొందగలడు అంటూ చెప్తున్నారు ఇక్కడ. సో కనుక మరి ఆరాధించేటువంటి వాని కోరికను అనుసరించి తాను వరాలను ఇస్తాను అని శ్రీకృష్ణ భగవానులు భగవద్గీతలో చెప్పినటువంటి శ్లోకాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. హరే కృష్ణ. సో
ఎవరెవరు ఏ ఏ విధాలుగా నన్ను ఆశ్రయిస్తే వారిని ఆయా విధాలుగా నేను అనుగ్రహిస్తాను అంటూ భగవద్గీతలో చెప్పబడినటువంటి శ్లోకము ఒకటి ఉన్నది. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ. నేను మాతాజీ హరే కృష్ణ. ఇంతకు ముందు చెప్పిన వాళ్ళు కాకుండా ఎవరైనా చెప్తా అంటే నేను హ్యాండ్ రైజ్ చేయండి, ఇస్తాను అవకాశం. శశికళ మాతాజీ, సరళాదేవి మాతాజీ చెప్పండి ఏం శ్లోకం. ఇంతకు ముందు వాళ్ళు హ్యాండ్ రైజ్ చేయకండి, ఇంత శ్లోకం చెప్పిన వాళ్ళు తీసేయండి. రాజేశ్వరం. శశికళ మాతాజీ చెప్పండి. హరే కృష్ణ ప్రభుజీ. ఏ యదా మాం ప్రపద్యంతే తాం తదైవ భజామ్యహం మమ వర్తమానువర్తంతే. మర్చిపోయాను. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్తమానువర్తంతే తాం తథైవ. హరే కృష్ణ. భజామ్యహం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సో ఎవరెవరు ఏ ఏ విధాలుగా నన్ను ఆశ్రయించి వాళ్ళు చేసినట్లయితే వారి యొక్క కోరికలను ఆయా విధాలుగా నేను నెరవేరుస్తాను అని సాక్షాత్తు భగవంతుడే చెప్పినటువంటి అంశము మనకి ఉన్నటువంటిది. సో కనుక మరి ఇక్కడ ఋత్వికులు కూడా చెప్తూ ఉన్నారు, తాన్ కామాన్, ఆయా కోరికలను హరిహి దద్యాత్, హరి ప్రసాదిస్తాడు. యాన్ ఏ ఏ కోరికలను కోరుకుంటే, అంటే ఏ కోరికలను కోరుకుంటే ఇక్కడ చెప్తున్నారు మనిషి ఏ ఏ కోరికలను కోరుకుంటాడో ఆయా కోరుకుంటూ ఆరాధించినప్పుడు హరి అటువంటి వాటినన్నిటిని కూడా ప్రసాదించగలడు. భగవంతుని ఏ భావంతో ఆరాధిస్తారో దానికి అనుకూలమైనటువంటి ఫలితాలనే లభిస్తాయి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది ఆల్రెడీ శ్రీకృష్ణ భగవానులే భగవద్గీతలో చెప్పినట్లుగా భగవంతుడు కోరికల ఫలప్రదాతగా మనం భావించవచ్చు. ఏ కోరికను ఎవరు ఏ విధంగా కోరుకుంటే ఆ విధంగానే నెరవేరుస్తాడు. తదాస్తు అని చెప్పేసి ఇచ్చేస్తారు. మరి ప్రజలు ఏం కోరుకుంటారు? జనరల్గా ధనం కోరుకుంటారు, సంతానం కోరుకుంటారు, ఆరోగ్యం కోరుకుంటారు, ఐశ్వర్యం కోరుకుంటారు, జ్ఞానము, మోక్షం. ఏది కోరుకుంటే దాన్ని ఇవ్వగలిగేటువంటి వాడు మోక్ష ప్రదాత ఆ శ్రీకృష్ణ భగవానుల వారు. అంతిమ ఫలితంగా ఇవ్వగలిగేటువంటిది మాత్రం భగవంతుడే. ఎందుకంటే మరి అంతిమంగా మనకి ఇలాగైతే ఇంతకుముందు ఆ భగవద్గీతలో చెప్పబడినట్లుగా ఏ యథామాం ప్రపద్యంతే తాం భజామి అహం అంటూ చెప్పినట్లుగా ఎవరు నన్ను ఏ విధంగా ఆశ్రయిస్తే నేను వారికి ఆ విధంగానే ప్రతిఫలిస్తాను. అంటే ఏ భావంతో మనం ఆయన్ని ఆశ్రయిస్తే దానికి అనుకూలంగానే మరి ఫలాలు ఉంటాయి అనేటువంటిది ఇక్కడ చెప్తున్నారు. సో మరి అంగమహారాజు పుత్రుని కోసం ఆయన్ని మరి ఆరాధిస్తూ యజ్ఞం చేస్తున్నాడు ఆయన కోసం. కనుక ఆ భగవంతుడు ఫలంగా కుమారుడు ఇచ్చేటువంటి అవకాశం ఉంది. ఏనుడు అనేటువంటి కుమారుడు వస్తాడు, తదుపరి శ్లోకాలలో మనం చూడవచ్చు. సో సాధారణంగా మరి ఈ ప్రార్థనలు ఈ విధంగా ఉంటూ ఉంటాయి. సాధారణ జనాలు ఏం చేస్తూ ఉంటారు? నాకు అది కావాలి, ఇది ఇవ్వండి అని కోరుకుంటారు. కానీ మహాభక్తుడు మాత్రము, భక్తులు, భాగవతులు అయినటువంటి భక్తులు మాత్రము ఏం కోరుకుంటారు? ఏమీ కోరుకోరు. నీ యొక్క సేవాభావం నాకు ఇవ్వు అని కోరుకుంటారు. సో ఆ సేవ చేసే అవకాశాన్ని ఇస్తే భక్తి చేసేటువంటి అవకాశాన్ని కోరుకుంటారు భక్తులు. ఇది మరి శ్రీల ప్రభుపాదులు వారు ఇంతకు ముందు చెప్పినట్లు భాష్యంలో చెప్తూ ఉన్నట్లుగా అభక్తులకు భక్తులకు మధ్య ఉండేటువంటి తేడా. ఎందుకంటే భక్తులు ఎప్పుడూ కూడా నాకు అది కావాలి, ఇది కావాలి అని కోరుకోరు. మరి ఎందుకు కోరుకోరు? కోరుకోకపోతే ఎలా తీరుతుంది అనే సందేహం కలగవచ్చు.
కానీ అదే భగవద్గీతలో శ్రీకృష్ణ భగవానులు చెప్తుంటారు, నా భక్తులకు ఏమి కావాలో దానిని నేను సమకూరుస్తాను, ఉన్నదానిని రక్షిస్తాను అని చెప్తున్నారు. ఇంకా అంతకంటే ఏం కావాలి? ఆయనే చెప్పారు, ఎవరెవరు ఏ ఏ విధంగా కోరుకుంటే ఆ విధంగా నేను తీరుస్తాను అని చెప్పారు. అందులో డౌట్ ఏం లేదు. కానీ ఆయనే మళ్ళీ భగవద్గీతలో చెప్తున్నారు, నా భక్తుడికి ఏం కావాలో నేను చూసుకుంటాను, నా భక్తుడికి ఏం కావాలో. కాబట్టి భక్తుడు అనేటువంటి వాడు ఎప్పుడు కూడా భగవంతుణ్ణి ఆశ్రయించి భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమవుతాడు తప్ప ఫలాని పర్టికులర్ లక్ష్యము అంటూ నాకు ఇది కావాలి అని కోరుకో. భక్తుడు ఏమి కోరుకోకపోయినా అన్ని ఇచ్చేటువంటి ముక్త ఫలప్రదాత ఆ భగవంతుడు. సో కనుక ఆ భగవంతుడు అన్నీ కూడా భక్తుల యొక్క కోరికలన్నింటినీ కూడా నెరవేరుస్తాడు. ఎందుకంటే మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు, రూపగోస్వాముల వారు చెప్పినటువంటి అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మ అనావృత్యం అంటూ చెప్పినటువంటి ఎటువంటి ఫలాపేక్ష లేకుండా, జ్ఞాన కర్మల యొక్క ఆవృతాలు ఏవీ లేకుండా ఎవడైతే భగవంతుణ్ణి ఆశ్రయిస్తాడో అటువంటి వాని యొక్క ఆ భక్తే విశుద్ధ భక్తిగా చెప్పబడుతుంది. అది రూపగోస్వాములు వారు మనకి తెలియచేసినటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తూ, అంటే ఒక విశుద్ధ భక్తుడు ఎప్పుడు ఆ భగవంతుడిని ఏది అంటే చేస్తాడు, ఆ భగవంతునికి ఏం చేస్తాడు? భక్తియుత సేవ చేస్తాడు ఆ భగవంతునికి. సో నవవిధ భక్తి మార్గాలలో ఆ 9 విధాలలో ఏదో ఒక విధానాన్ని తనకు తోచిన విధానంను అనుసరిస్తూ ఆ భగవంతుణ్ణి సేవలో నిమగ్నమవుతాడు. అటువంటి భక్తులకు ఆ భగవంతుడు ఏమి కావాల్సిందో, ఆ భక్తుడికి ఏమి కావాలనో అవి భగవంతుడే తెలుసుకుంటాడు. కనుక భగవంతుడు ఆ విధంగా నెరవేర్తిస్తాడు. ఎందుకంటే మనం చూస్తాం, కర్దమముని కోరుకుంటాడు కానీ ఆయన ఊహించిన దానికంటే ఎక్కువగానే ఇస్తాడు. ఎందుకంటే విశుద్ధ భక్తుడు ఆయన. సో ఇక్కడ మనకి ఇంకా ముందు మనం చూడవచ్చు, ఇక్కడ ఒక నిర్దిష్టమైనటువంటి భావంతో అంగమహారాజు భగవంతుణ్ణి ఆశ్రయించాడు కనుక ఇది భౌతిక పరమైనటువంటిదే, కామ్యకర్మార్థం చేసినటువంటి యజ్ఞంగానే భావించబడుతుంది. సో దీనిని గురించి తదుపరి వివరణలో మనము మిగిలినటువంటి అంశాలను తదుపరి శ్లోకాలలో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ. ప్రభుజీ మాత.